జలుబు, దగ్గు ఈ సమస్యలు వాతావరణంలో వచ్చే మార్పులను బట్టి వస్తాయి. ప్రతి చిన్నవాటికి వైద్యుడిని సంప్రదించాలంటే కష్టం. ఇలాంటి సమయంలో చాలా మంది పెరుగు తినద్దు, తింటే సమస్య అధికమవుతుంది అంటారు. చాలా మంది దానికి దూరంగా ఉంటారు. మరి జలుబు, దగ్గు ఉంటే పెరుగు తినచ్చా, తినకూడదా? అది నిజమో కాదో చూద్దాం. జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు చాలా మంది పెరుగు మానేస్తారు. కానీ దానికి తప్పనిసరిగా తీసుకోవాలి. ఇందులో మేలు చేసే బ్యాక్టీరియా, రోగనిరోధక శక్తి పెంచే అవకాశం ఉందని చాలా మందికి తెలియదు. అది తింటే పెరుగుతుంది అని అనుకుంటారు. పొరపాటు. గొంతులో ఇబ్బంది ఉన్నప్పుడు గోరువెచ్చటి నీటిలో చెంచా తేనె, కొంచెం నిమ్మరసం కలిపి తాగితే ఉపశమనం లభిస్తుంది, స్వాంతన చేకూరుతుంది. పెరుగు తింటే జలుబు ఎక్కువైపోతుంది అన్నది అపోహే అని నిపుణులు అంటున్నారు. పైనాపిల్ పండు తినడం వల్ల కూడా దగ్గు, జలుబు తగ్గుతుంది. ఈ పండులో ఉండే బ్రోమెలిన్ అనే ఎంజైమ్ దగ్గు నుంచి ఉపశమనాన్ని కలిగించి గొంతు గరగరను తగ్గిస్తుంది. అలాగే తేనెను తీసుకుంటూ ఉంటే స్వాంతం లభిస్తుంది. ఇక ఒక గ్లాస్ గోరువెచ్చని నీటిలో పావు చెంచా ఉప్పు వేసి బాగా కలిపి ఆ నీటిని పుక్కిలించి ఉమ్మవేసినా మార్పు కనిపిస్తుంది. అసలు దగ్గు, జలుబుతో బాధపడుతున్నప్పుడు ఎక్కువగా నీటిని తాగాలి. అల్లాన్ని తరచుగా తీసుకోవాలి. ఇక పుదీనా ఆకులు మాదిరిగా ఉండే పెప్పర్మెంట్ ఆకులు కూడా దగ్గును తగ్గిస్తాయి. వేడి నీటిలో కొన్ని చుక్కల పెప్పర్మెంట్ నూనె వేసి ఆవిరి పట్టించి ఇలా చేస్తే జలుబు, దగ్గు త్వరగా తగ్గుతాయి.